অনরা মাহফিল ইয়েন, যিগদি মাহফিল, টিঁয়া লাইবো, আবার টিঁয়া ফুসার গইত্তে সময় ফোয়াই লাইবো। আবার ইয়েন সুন্দর গরিবার লাই হুজুর অল, হুজুর আলম লাইবো। অনরা আজিয়ে রুহানি জ্ঞান অনরা আদায় গেল, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আরে শুকরিয়া। এই যে দীর্ঘদিন আঁরা ন্যাংগুফুন মাহফিল গরি, অনরার হাছে দীর্ঘদিন মাহফিল গরার ফরে ইবে খুশি অইয়ে দে, ইবে, এই মানুষ বাদে এরা আঁরারে আইস্যে দিবে, আসিয়াত্তুন বিশেষ গরি ও নিজে টিঁয়া প্রতিষ্ঠা গরি আঁরা টিঁয়া এখনো বর্তমানে জারি আছে। আল্লাহ আঁরারে, বর্তমানে ইন দিন আইস্যি, ব্যক্তিগত আইস্যি, মাহফিল আইস্যি। সুবহানাল্লাহ। অনরা দেখুন, এই ফজিল দেখুন, ইবে সাবেক সেক্রেটারি আছিল, জুয়েল অর্থ সম্পাদক আছিল, আবার সাবেক রুবেল সভাপতি আছিল, আর এখন এই ফজিল ইনরা দোয়া গরিবেন। যেহেতু এই মাহফিল ইয়ে চালনা তারি ফোয়াইন বরবাদ নইতো, অইতো নইতো। বড় রাখা হতা অইতো। ওয়াবির বিপক্ষে আছে। মাহফিল জন্ম অইতো, ফোয়াইন কে শিবির অইতো, কে ওয়াবি অইতো।